พี่น้อง เห็ดเผิ้ง เห็ดเผิ้ง ดีใจกัน เห็ดเผิ้งออกแล้ว แถวนี้แหละดิน ถ้าดินมันเป็นผุๆ นี่ขวดเบิ่งนะ ขวดเบิ่ง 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 เดี๋ยวเย่มาเอามาเบิ่งหม่องพี่ก่อน หางแกมันก็มี โทรศัพท์บ่มีอินเทอร์เน็ต บ่ได้เปิดเฟซบุ๊กดอก ถ่ายลงให้พี่น้องทางยูฟัง อันตัวอย่าเอาสปอร์มันไปนำเด้อล่ะ เอาสปอร์มันถิ่ม จ้ะ ไว้นี่นำ ปีหน้า อีกดอกหนึ่ง คือเก่า เดี๋ยวจะเบิ่งซื่อๆ ให้ตัวถ่ายลงเฟซบุ๊กซื่อๆ พี่น้อง ให้ตัวถ่ายลงเฟซบุ๊กซื่อๆ ว่าบ้านเฮาเป็นเห็ดเผิ้งมันเป็นจั่งใดนะ เออ ย่างหากัน เอา อันนี้บ่เอาบ่นี่ พี่น้อง อันนี้มันเฒ่าแล้วติ หาก่อน ไปทางใดล่ะเอื้อย เออ ไปนำเพิ่นทางพุ้นบ่ หรือว่าจั่งใด มันเป็นน้ำเลยล่ะเอื้อย เป็นน้ำสิ เออ มาเก็บเห็ดเผิ้งพี่น้อง โอ้ ตาย มันคือเป็นน้ำ คันเฮาสิไปได้ติ ก็ยังว่า โอ้ ตายแล้ว ต้องย่างไปพุ้นแล้ว คือจั่งไล่หมูแล้วย่าง ไปเบิ่งโน้นหนึ่งคนนี้ โน้นหนึ่งขึ้นมา เออ ก็ย่านไอ้เบนเสีย อันนั้นมันย่างเรื่อยๆ ไปเลย ผู้ใดล่ะซื้อรถจักบาทก่อนแล้ววะ โอ้ รถเขาจอดอยู่แล้วเนี่ย เขาว่าซื้อติ ฮะ เขามาหาเก็บเอาบ่ คือจั่งใด หาซื้อ รับซื้อเนี่ย พวกเจ๊ซื้อมาพี่เหรอเนี่ย เขารถมาจอดอยู่หม้องฮอดพี่เลยเสีย ปุ้นดงเห็ดอ่ะ ถ้าเขาเข้าไป เออ ดงเห็ดหมดละปุ้น ขึ้นหมดแล้วนะหมู่นี่ มันจะเก็บ มันบ่ทันฮอดเวลามันดอก ข้อยว่า เฮาเก็บหมากไม้ลูกดำใกล้สิแล้วพุ้นล่ะ มันขึ้นดี ยามมันน่ะ เต็มเก็บเอา เออ ตัวยางฟันทั้งปุ้น หาเห็ดเผิ้งพี่น้องเอ้ย ป่าฟินแลนด์ ฝนรินปล่อยๆ บ่ สีดำๆ คู่ยูอยู่ใต้ขี้ดินนี่เด้ มันโตขึ้นมาแล้วคือมันเฒ่า มันดีตา ดถึงเอารถมาจอดนี่ก็ได้เด้เนาะ เห็ดเบื่อ ป่าประเทศฟินแลนด์พี่น้อง บ่เป็นตาย้านคือป่าบ้านเฮาเนาะ ขึ้นโคกขึ้นเขา โอ้ย พ้อสามสี่ดอก บ่หันมันเฒ่า เฒ่าแล้ว โอ้ย พี่น้องเอ้ย เดี๋ยวพ้อข้อยสิถ่ายให้เบิ่งใหม่เด้อ แค่นี้เด้อค่ะ